네, 여러분 오래 기다리셨습니다. 드디어 저희 경연을 시작하겠습니다. 본격적인 결승 무대, 첫 번째 무대를 시작할 텐데요. 첫 번째 팀은 한국의 똘갱스입니다. 여러분 큰 박수로 맞아주시기 바랍니다. 똘갱스 무대로 올라와 주세요. Now let's officially begin the grand finale. Our first performing team is Team TDGS. Please give them a big round of applause. 박수 주세요. 네, 오늘 똘갱스가 준비한 곡은요, 휘파람 그리고 장타령 이렇게 두 곡입니다. 전통 판소리와 또 K-팝 비트가 결합된 혁신적인 크로스오버 밴드입니다. 정말 기대가 되는데요. 여러분들 첫 번째 무대인 만큼 큰 박수와 함성으로 반겨주시기 바랍니다. 똘갱스입니다. 안녕하세요. 우리는 똘갱스입니다. 네, 저는 소리꾼 권미희입니다. 저는 소리꾼 이아진입니다. 국악 퍼커셔니스트 이하입니다. 반갑습니다. 네, 저희 첫 곡 블랙핑크의 휘파람이란 곡을 준비를 했는데요. 어떤 의미로 준비를 했냐면 저희가 오늘 오신 우리 버스킹 모든 분들과 함께 즐겨보는 그런 무대를 가지기 위해서 커버곡을 저희 똘갱스만의 감성으로 함께 해보도록 하려고 준비를 했죠. 네, 또 버스킹 월드컵의 룰 자체가 이렇게 커버곡을 준비하면 조금의 가산점을 주신다고 해서 저희가 블랙핑크의 휘파람 준비해봤습니다. 그러면 첫 번째 곡 들려드리겠습니다. 그때요! 우리 똘갱스가 광주 버스킹 월드컵에 출전하여 광주 시민 여러분들과 소리노름으로 한바탕 놀아보려 하는데 여러분들의 신명나는 추임새로 힘을 한번 얻고 가려던 것이었다. 그렇지. 얼씨구 소리가 조금 작은 것 같습니다. 놀라보렸네. 얼씨구 고식이 아주 좋습니다. 그러면은 첫 번째 곡 휘파람 들려드리겠습니다. 오직 너와 같이 하고파 낮에도 밤에도 이렇게 너를 원해. 모든 남자들이 날 밀칠까 대부분이 날 가질 수 있다 장난치는 많은 걸 원치 않아 마구 원해. 난 심장을 보여 아주 심하게 대로 칙칙하게 쏘아 내가 어쩔 줄 모르게 해. 마지막이 불러줘 귓가에 부는 바람처럼. 이대로 지나치지 마요. 너도 나처럼 날 잊을 수가 없다면 널 향한 나는 fire. 내 심장이 빨리 뛰잖아. 점점 가까이 밀리잖아.
네. 저희 휘파람 어땠나요? 감사합니다. 저희가 첫 무대라 사실 조금 여러분들께 어떻게 에너지를 전달 드릴까 고민이 많았는데 휘파람으로 함께 첫 무대 즐겨보았고요. 두 번째 곡으로 이어가 보도록 하겠습니다. 네. 장타령이라는 곡을 준비했는데요. 저희가 같이 할 부분이 좀 있죠. 맞아요. 네. 쉬고 들어간다. 저의 쉬고 들어간다 하고 작년에 왔던 각설이 죽지도 않고 또 왔네. 이렇게 외쳐주시면 되겠습니다. 한 번씩 연습해볼까요? 작년에 왔던 각설이 죽지도 않고 또 왔네. 감사합니다. 그러면 좋습니다. 여러분 믿고 두 번째 곡 장타령 들려드리도록 하겠습니다. 쉬고 들어간다. 쉬고 들어간다. 작년에 왔던 각설이가 죽지도 않고
감사합니다. 저희는 똘갱스였습니다. 감사합니다. 네, 똘갱스 여러분 잠시 인터뷰 시간 가질게요. 이쪽으로 와주시기 바랍니다. 오른쪽으로 나와주세요. 네. 네, 여러분 이 고생했던 똘갱스 멤버들에게 다시 한번 큰 박수 부탁드립니다. 감사합니다. 네, 잠시 몇 가지 또 여쭤보고 싶어가지고 이렇게 올라왔어요. 참 이 전통음악이랑 케이팝을 같이 병행해서 한다는 게 정말 독특한 시도인 것 같은데 이런 음악을 시도하게 된 어떤 계기? 하고 싶은 음악이 어떤 건지 궁금합니다. 저희가 소리꾼이고 또 전통 타악을 전공한 학생들이었는데요. 우리 음악을 더 많은 사람들이 더 가깝게 느끼고 친근하게 느낄 수 있도록 하는 게 어떤 방향일까 항상 고민하다가 이런 음악들을 실험하고 시도하게 되었습니다. 아, 네, 멋집니다. 이 전통음악과 또 우리 지금 현대 감성을 같이 함께 결합해가지고 음악을 만들고 있다고 합니다. 또 우리 각각의 멤버들 이렇게 열심히 땀 흘려서 불러주셨는데 각각 멤버들 이름이 궁금합니다. 한번 소개해주세요. 네, 저는 소리꾼 이아진입니다. 네, 박수 부탁드립니다. 네, 안녕하세요. 저는 소리꾼 권미희입니다. 기억해주세요. 네. 고고학 퍼커셔니스트 이하입니다. 네, 큰 박수 부탁드립니다. 네, 첫 번째 무대로 이렇게 경연을 장식해 주셨는데요. 아, 오늘 이 무대에 올라오면서 어떤 다짐이랄까? 또 이제 앞으로의 좀 이렇게 다짐, 결심 한번 외쳐주세요. 네. 저희 사실 너무 쟁쟁한 팀들이 많았어가지고 이렇게 5강에 올라오게 된 게 너무 영광이었고 너무 행복했고요. 앞으로도 행복하게 많은 음악들 들려드릴 수 있는 소리꾼들이 되겠습니다. 네, 그리고 이제 조금 있으면은 그 결선에 또 진출하신 거잖아요. 1, 2위 팀들, 또 한국 팀들은 또 해외에 나가서 또 이제 이렇게 공연할 수 있는 기회도 주어진다고 하더라고요. 이 한국 음악을 가지고 해외에 나갈 수 있다는 것도 참 의미 있을 것 같은데 또 해외에서 보여줄 수 있는 우리 음악들이 있을까요? 요즘 또 K-pop 데몬 헌터스가 워낙 열광이잖아요. 그렇죠. 맞아요. 그래서 갓을 쓰고 또 퍼포먼스를 준비해서 멋진 무대를 보이면 어떨까 이런 고민들도 저희가 지금 해보고 있습니다. 네, 가스스 퍼포먼스부터 우리 K-팝 정말 국악이랑 연계해서 하는 우리 똘갱스 팀 정말 멋진 무대 보여준 것 같습니다. 여러분, 똘갱스에게 다시 한번 큰 박수 부탁드립니다. 감사합니다. 네, 감사합니다. 내려가 주세요. 네, 여러분 첫 번째 똘갱스 무대를 이어서 두 번째 무대 시간이 다가왔습니다.